안개가 잔뜩 꼈네요 오늘은 무척 더울 것 같습니다 잘 잤어? 왜 이렇게 말이 맞나? 잘 잤어? 왜 이렇게 말이 맞나? 농구는 너 귀가 까매졌어 뭐 이거 수껌덩이 묻었어 저거라 레오가 어저께 토해놓은 거 먹냐? 어? 어? 흙이 여기 흙에 흙에 뭐 있어? 밖으로 예! 컴온! 와가자 밖으로 근데 여기 너 까마귀 같다 분도 올라가가지고